今下𠊎等繼續來看南韓个例仔，𠊎等重點放啊在較大一息个細人仔身項。南韓有25間个農業高校，就算係公立學校，佢等也使得有自家个附屬企業哦，佢等安到自營高校。今下南韓農業教育个重點呢，放啊在希望使得自給自足，佢等希望學生仔使得靠自家个能力來落實，畢業過後，肯在農村生根入埭。繼續來看个係慶尚南道个例仔。 자, 쭉 들어갑니다. 자, 품질 잘 들어주면서. 오케이. 高中學生仔在操作農用機械，學得仰仔打田整地。先生行入農機，帶等學生仔操作，這係在慶尚南道四川市个農業高校。南韓个高中安到高等學校，分做兩種，普通高中摎職業高中。南韓比起臺灣還較注重教育，恁多年來，嗄有一項發展，一多家長為細人仔選讀職業高中，學到實際个頭路裡肚，學到可能用得著个技術。晋州市二年生个鄭同學就係一隻例仔。 농업고등학교 들어온 거는 본인 자원해서 이 학교를 들어왔나요? 네. 많은 학교 중에서 어떻게 특성화고등학교 중에서 그 농고 쪽에 지원하게 됐어요? 자연공고가 더 취직하기가 쉽고 제 적성에 더 맞는 것 같아가지고 일로 오게 됐습니다. 학교도 재밌고 무엇보다 농기계를 재밌게 탈 수 있으니까 좋습니다. 아무래도 요즘에는 이제 농업 기계가 좀 대형화, 그다음에 이제 좀 다양화되다가 보니까요. 이런 학생들이 이제 학교를 졸업하고 나서 뭐 자영농을 한다 이러면 이제 아무래도 학교에서 한번 굴삭기나 지게차를 직접 해봤기 때문에 좀 더 좀 부담감도 가지지 않고 뒤에 미러를 통해서 뒤에 바퀴 보고 쭉쭉 그대로 더, 더, 더. 南韓个一般高校有1554間，單純个農業高校有25間，較特別个係，在這25間學校裡肚有11間自營高校。所講个自營高校，簡單來講，就係學校有自家个企業，做得協助推廣農業教育。 저희 학교는 학교 기업 참살이 농산을 운영하면서 학생들에게 자영의식을 고취시키고 나아가 졸업 후 학생 본인들이 직접 자영할 수 있는 자생력을 길러주는 그런 교육을 중점적으로 하고 있습니다. 慶南高校生產天然農產品係蘑菇，佢對食个菇類，到加工過後菇群煉出來个康健食品就有，歸隻產業結構當完整。學生認為，這係深土不二个食農教育。 신토불이는 일단 우리나라에서 나는 것이고 또 다른 외국 지역에서 들어오는 것은 신선도가 좀 떨어지고 그럴 것 같아서 또 우리나라에서 기른 것을 바로 먹기 때문에 그 신선도도 괜찮고 또 우리 것이기 때문에 믿을 수도 있고 그런 게 좀 많기도 하고. 南韓想愛提升糧食自給率，盡重要基礎還係自家出產个罅自家食，這乜係這下南韓農業教育个重點。佢兜希望學生愛先有自力更生个能力。 한국 농업은 이제는 어느 정도 자급자족 능력을 갖추었다고 보고 앞으로는 웰빙 농업 방향으로 나아가야만이 농업인도 행복한 삶을 보장받을 수 있다고 생각하고 있습니다. 그래서 우리 학교 교육 목표도 그런 방향으로 방향을 잡고 학생들의 앞날을 위해서 열심히 노력하고 있습니다. 農業養殖學生仔在畢業過後，定著肯安定留在農村發展。慶尚大學農業生命科學院還提供在地个農教生入學優惠，分學生仔肯留到家鄉，透過產學个合作，摎新个技術傳分農民，乜希望農民開發新个品種，最尾會對南韓个農業有貢獻。